มาแลงสิได้มานึ่งใหม่ละ ข้าวเย็น มาเด้อพี่น้อง กินข้าวเที่ยงนำกัน ตำบักหุ่ง ตำปลา เอา เอาข้าวเหนียวด้วยมา เอาบึกบ่าวแก้วมาใส่น้ำ กุ้งเบิดแล้วบ่ เออ ยังสองสามตัว แก้วมาใส่น้ำโค้กกินนะ โอ้ย มาฮ้อนมาเอาแท้อันนี้ เจ้าของมันเก็บบักม่วงไข่นะ กินบักม่วง จัก เบิ่งตำมีหยัง ตำปลา 50 บาท ไก่ มีถั่วงอก มีหยังครบเบิด ถั่วลิสง ถั่วหยังก็มีเบิด บ่ได้กินน้ำโค้ก เป็นแนวใด แต่คือผลิตแบบ กินปลาแดกมันน่ะ ก็ดีอยู่ บ่มันเค็ม อยากนักเค็มอยู่ดี บ่ใส่ผักบุ้ง มันก็จะผักต้นจอง ลำซิ่งเบิดมื้อเบิดเว็น มื้อมึงมาแล้วเนาะ บ่ได้ บ่แม่นมีกฎนะ จังหวะอยู่บนกระดาษอยู่เด้ มาฮอดบ้านปุ๊บเป็นตัวอย่าง ซ้ำนี่แหละ ต้องบ่เผ็ดหลาย เผ็ดหลายก็กินยาก เก่าแล้วจ้ะ คลิปนี้ก็ขอจบไปเพียงแค่นี้ก่อนนะคะ สวัสดีค่ะ